제가 신무원처럼 완벽하지는 않습니다. 그렇지만 신무원에게 배운 그 하나님의 의도를 바탕으로 한 여러 가지 신앙의 그 진수들은 제가 생명처럼, 여러분들도 마찬가지겠지만 생명처럼 생각하고 생명처럼 담았고, 그것 때문에 몸부림치면서 기도하고 눈물을 흘리면서 했기 때문에 제 영혼에 담겨져 있는 지식이라 생각을 해서 신무원의 하나님의 의도에 대해서 조금 빗나가게 이야기를 하거나 또 엉뚱하게 이야기를 하면 다른 부분과는 다르게 좀 저는 발끈하는 그런 것 같습니다. 저를 욕하거나 또 아니면 어떤 재단에 대해서 곡해를 하고 또 원로님의 어떤 유지에 대해서 다른 방향으로 말을 하고 해서 성도들을 호도하는 것은 정말 이해는 합니다. 그리고 그것에 대해서 반박하는 것은 충분히 할 수 있지만 하나님의 나라를 위해서 하나님의 때가 있고 하나님의 뜻이 있기 때문에 그냥 하지 않습니다. 그러나 시몬이 가르친 하나님의 의도에 대해서 그것을 자꾸 깎아 내려가거나 틀리게 이야기를 한다 그러면 그때는 제 목소리를 내는 것이 진리에 부합하다고 저는 생각을 합니다. 그런 의미에서 말씀을 드리는 건데요. 근데 최근에 이제 그러니까 마귀 진멸이냐, 마귀의 일을 진멸하는 것이냐, 그런 부분. 그래서 마귀 진멸이 아니라 마귀의 일을 진멸이다, 이런 이야기를 하곤 합니다. 자, 한번 보실까요? 마귀 진멸이나 마귀의 일을 진멸하거나 뭐 그게 큰 차이 있겠냐라고 할 수 있겠는데, 여러분, 그래서 정확히 아는 사람, 이것을 틀리게 구별할 줄 아는 사람은 좀 더 아는 겁니다. 그리고 그 차이점이 나중에는 명확하게 굉장히 큰 간격으로 벌어질 것이라는 것을 알기 때문에 이런 이야기를 하는 거거든요. 제 집 귀에 꽂고 있는 것은 여러분들과 거리를 좀 더 가까이 하려고 블루투스로 녹음하려는 거기 때문에 그렇습니다. 자, 하나님의 의도를 배울 때 우리는 마귀 진멸로 배웠어요. 그런데 최근에 이제 마귀 일의 진멸이 맞다라고 하면서 이것이 이제 요한 1서, 우리가 늘 마귀 진멸 이야기할 때 그 근거로 삼고 있는 것이 이제 요한 1서 3장 8절이었습니다. 요한 1서 3장 8절에는 마귀 진멸로 나오지 않고요. 하나님의 아들이 나타나신 것은 마귀의 일을 멸하라 하십니다, 이렇게 되어 있기 때문에 마귀의 일을 진멸하신다는 요한일서 3장 8절에 딱 나와요. 그러나 신무원이 요한일서 3장 8절을 끄집어낸 것은 마귀 일 진멸이라는 그 부분이 거기에 들어가 있기 때문에 그런 것이지 이게 전부 다를 말하는 게 아닙니다. 일전에 먼저 편 동영상에 여러분한테 말씀드렸던 것처럼 요한 1서 3장 8절에 의한 거기에만 국한된, 거기에만 축소시켜 놓은 마귀의 일의 진멸은 그 요한 1서 3장 전체를 잘 살펴보면 죄에 대한 부분을 요한이 이야기를 하면서 죄 하다가 범죄 이야기하다가 그 다음에 하나님의 아들이 나타나신 것은 마귀의 일을 진멸한다 하면서 죄 짓는 부분과 관련하여서 마귀의 일을 진멸했다. 그러니까 죄를 짓는 부분들에 대해서 하나님께서 지금 다루고 있다라는 것을 요한이 요한 1서 3장을 통해서 말씀하고 있는 부분이에요. 그런데 하나님의 의도에서 말하면 요 마귀의 일로 진멸하게 되면 굉장히 축소가 됩니다. 왜냐하면 요 마귀의 일의 진멸이라고 말을 하면서 요한 1서 3장을 끄집어내면서 연계하는 말씀 구절이 있습니다. 그게 뭐냐면은 계시록 20장 10절에 있는 불과 유황못에 사단과 그의 사자들을 집어넣는 그 장면이 나오죠. 먼저 거짓 선지자와 또 악한 자들이 먼저 들어가 있고 마지막으로 이제 사단이 그곳에 들어간 요한 계시록 20장 10절이 있습니다. 그러니까 계시록 20장 10절에서야 마귀가 진멸되고 하나님의 아들이 이 땅에 왔을 때는 마귀의 일을 진멸한 것이고, 그러니 예수께서 이 땅에 오셨을 때 마귀의 일을 진멸했고, 그리고 진짜 마귀가 진멸되는 것은 계시록 20장 10절에 가서야 마귀가 진멸된다고 합니다. 근데 이게 이 이론이 되게 되면 어떻게 되냐, 심각한 문제 생기냐면 마귀의 머리가 짓밟힌 게 아니게 되는 거예요.
예수께서 부활하시면서 마귀의 가장 큰 권세인 사망 권세를 깨뜨려 버렸습니다. 뱀의 머리를 짓밟아 버린 거예요. 창세기 3장 15절의 약속이 이루어진 겁니다. 예수께서 죽으시고 부활했을 때에 사망 권세가 깨뜨려진 거예요. 그때 사단이 패배했고 마귀가 패배한 겁니다. 그때 마귀의 머리가 짓밟혀 버린 거예요. 그때 마귀가 진멸된 거예요. 요한계시록 20장 10절에서의 마귀가 유황불못에 들어가는 것은 마귀의 잔멸입니다. 잔멸. 그러니 이것을 이렇게 쓰는 게 좋아요. 보셔요. 예수께서 초림하셨을 때에 죽으시고 부활하면서 마귀가 진멸됩니다. 그때 마귀의 머리를 짓밟아 버린 거예요. 크러쉬드 해버린 거예요. 마귀의 머리를 짓밟아 버린 겁니다. 이때 마귀가 진멸했고 이때 마귀가 패배한 거예요. 머리를 짓밟았기 때문에 여전히 몸뚱아리는 뒤틀거리고 움직입니다. 그 뒤틀고 움직이는 걸 통째로 이제 집어서 언제 끝내냐면 그 끝내는 때가 요한계시록 20장 10절이에요. 그러나 이미 지금 우리 이 하루 있잖아요. 이때 있죠. 다시 말하면 예수께서 부활하신 그때부터 마귀가 짓밟힌 거예요. 마귀가 패배한 거예요. 마귀가 진멸된 거예요. 그래서 우리가 예수 이름으로 귀신을 쫓아낼 수 있는 힘이 생기는 겁니다. 귀신을 박멸할 수 있는 힘이 생기고 마귀를 저주할 수 있는 힘이 생긴 거예요. 그는 불법자요, 그는 악한 자요, 그는 속이는 자라고 우리가 강력하게 요청할 수 있어요. 예수께서 오셨기 때문에. 그리고 재림 때에 예수께서 다시 오실 때에 마귀를 마지막으로 이제 유황불못에 던져버리는 마귀의 잔멸이 일어나는 거예요. 잔멸. 마지막으로 끝내버리려 해서 잔멸이라죠. 잔멸. 진멸과 잔멸. 자, 이렇게 됩니다. 초림 때 마귀를 진멸했고 그의 머리를 짓밟아 버렸어요. 예수께서 부활하시면서 그의 머리를 사망 권세, 마귀의 가장 큰 권세인 사망 권세를 깨뜨려 버릴 겁니다. 그때 마귀가 패배한 거예요. 마귀가 패배했기 때문에 우리가 예수 이름으로 뭐든지 할 수 있고 모든 권능을 행사할 수 있는 겁니다. 성령도 그때 마음껏 역사하시는 것이고요. 그러나 여전히 마귀가 제 역할을 하고 있어요. 그러나 그 제 역할은 제 역할이 아니라 속이는 거예요. 마귀가 우리를 속이는 거예요. 합법적인 권세가 더 이상 없는 겁니다. 그리고 예수께서 다시 오실 때 이제 최종적으로 마귀를 잔멸해버리는, 완전 끝장내버리는 일이 생기는 겁니다. 그러니 마귀의 일을 진멸했다라고 축소시키면 많은 부분들이 꼬이게 됩니다. 여러분, 하나님의 의도가 언제 이루어졌어요? 하나님의 의도는 그냥 단순히 하나님이 일을 행하신다 그게 아니라 예수께서 이 땅에 초림하셨을 때에, 예수께서 이 땅에 초림하셨을 때 그때 이미 세 가지 삼중 의도, 세 의도 모두 다 이루셨다는 것을 말하는 거예요. 예수께서 초림하심으로 인하여서 십자가에 달려 돌아가심으로 피를 흘리셨을 때 그때부터 인간을 구원하게 되는 시발점이 되는 것이고, 마침내 그가 부활하심으로 인하여서 부활의 첫 열매가 되심으로 인하여서 우리도 이제 부활하겠구나 라는 확신을 갖게 되는 것이니까 인간 구원이 그때 이루어졌고요. 그리고 그때 마귀의 머리를 짓밟아 버린 겁니다. 여러분, 마귀의 일을 진멸했다라고 축소시키지 마세요. 그리고 요한계시록 20장에 가서야 마귀가 그때서야 진멸했다라고 축소시키지 마세요. 예수의 그 권세와 행하심을 축소시키지 마세요. 그리고 첫 번째, 그리고 그렇게 주께서 죽고 부활하심으로 말미암아서 보좌 상속, 하나님 아버지께 영광을 돌려드리고 모든 입술과 모든 무릎들이 예수 앞에 무릎 꿇게 되는 보좌에 앉으심으로 인해서 그 역사가 이루어진 겁니다. 다시 주님이 재림하셨어야 하늘 보좌 상속을 하고 재림하셨어야 인간 구원이 되고 하는 그게 아니에요. 이미 우리에게 하나님께서 엄청난 능력을 우리에게 주신 겁니다. 근데 그것을 왜 축소합니까? 그러니 하나는 굉장한 축소가 되는 것이고 하나는 축소가 아니라 엄청난 권세를 우리에게 주었다는 그 부분이 되는 거예요. 그래서 저는 시몬이 정말 제대로 잘 가르쳤다라고 생각하는데 그것을 나가게 하거나 스크래치를 내거나 하는 그런 것은 하지 않았으면 좋겠다는 생각을 저는 갖는 겁니다.
그래서 이 부분에서만큼은 제가 욕을 얻어먹고 재단이 욕을 얻어먹고 우리 장로님들이 욕을 얻는 부분은 좋지는 않습니다. 그러나 그런 부분은 반드시 신원할 때가 오겠지만 진리에 관해서는 바로 즉각적으로 말을 해야 된다고 생각하기 때문에 지금 이것을 이야기하여 드리는 겁니다. 그래서 초림의 때 이미 하나님의 의도가 다 이루어진 것이다. 진 것이다. 그리고 하나님이 우리에게 예수의 이름을 주심으로 인하여서 엄청난 권세를 지금 우리에게 주셨다. 그 권능을 우리도 지금도 행하기를 원하신다는 것을 여러분 아시고 정말 예수께서 어마어마한 것을 이루셨고 시몬을 통하여서 하나님의 의도라는 완벽한 것을 이미 우리에게 다 가르쳤다는 사실을 정말 잘 기억해 주셨으면 하는 겁니다. 고맙습니다.